భీమ్లా నాయక్ సినిమా మరో వివాదంలో చిక్కుకుంది. కుమ్మర్ల మనోభావాలను కించపరిచే విధంగా భీమ్లా నాయక్లో సన్నివేశాలున్నాయని కుమ్మర్లు మండిపడుతున్నారు. భీమ్లా నాయక్లో ఉన్న ఈ సీన్ను వెంటనే తొలగించాలని తెలంగాణ, ఆంధ్రప్రదేశ్ రాష్ట్రాలకు చెందిన కుమ్మరి సంఘాలు డిమాండ్ చేస్తున్నాయి. దగ్గుబాటి రానా పవన్ కళ్యాణ్ ఎదిరించే క్రమంలో కాలితో తొక్కి కుమ్మరిసారి పైకి లేపి పట్టుకుని దాడి చేయబోతుండగా పవన్ కళ్యాణ్ చేతుల మీదుగా కుమ్మరిసారి బద్దిరేంటి సన్నివేశ దృశ్యం కుమ్మర్ల మనోభావాలు దెబ్బతీసే విధంగా ఉన్నాయని, కుమ్మరి చక్రం ప్రతి కుమ్మరి ప్రత్యక్ష దైవంగా పూజిస్తారని, అటువంటి కుమ్మరి దైవాన్ని అవమానించడం మంచిది కాదని హెచ్చరిక చేశారు. ఈ సన్నివేశ దృశ్యాన్ని చిత్ర నిర్మాణ సంస్థ తొలగించి బహిరంగ క్షమాపణ చెప్పాలని, లేని పక్షాన్ని రెండు రాష్ట్రాల్లో ఉద్యమిస్తామని ఆయా సంఘాలు హెచ్చరిస్తున్నాయి. రానున్న 2-3 రోజుల్లో తమ కార్యాచరణ ప్రకటించేందుకు సిద్ధమవుతున్నాయి.